বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি সিলেট উসমানী আন্তর্জাতিক বিমানবন্দর। আসলে আজকে বড় ইচ্ছা অইলো বিমানবন্দরটা দেখানির সিলেটর। যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই আমরার লগে থাকবা। আজকে সিলেটর নান্দনিক বিমানবন্দরটা দেখানির চেষ্টা করমু, আপনারা আমরার লগে থাকবা। ইতিমধ্যে আমরা আছি সিলেট উসমানী বিমানবন্দর। দেখতা পাররা অনেকেই আমরার লগে ইতিমধ্যে কিন্তু সংযুক্ত অইছইন, বা অনেকে মনে করতা পারইন যে হঠাৎ করি বিমানবন্দর লাইভ করার কারণ কিতা। আসলে আমার পেজো আমরা বিমানবন্দরর কুনু লাইভ নাই, আছে যেগুলা, এগুলা আসলে অনেক প্রোগ্রামো আই আমরা, আইলে দেখা যায়। আজকে দেখা যায় বিমানবন্দর কিন্তু খুব ভিড়। আপনারা যারা দেখরা অবশ্যই একটু কমেন্ট করবা, কে কই থাকি দেখরা। আসলে এখানে কত স্মৃতি বিজড়িত থাকে। যারা প্রবাসো যাইন, যাওয়ার সময় আত্মীয় স্বজনর কাছ থাকি বিদায় লইয়া যাইন, এবং যারা আবার প্রবাস থাকি দেশো আইন, আইয়াও কিন্তু আত্মীয় স্বজনর কাছ থাকি, আত্মীয় স্বজনর লগে কুশল বিনিময় কইরা বাড়িত যাইন। কত স্মৃতি, কত কান্না বিজড়িত থাকে এই এয়ারপোর্ট। আমরা আসলে একটু নামটা দেখানির চেষ্টা কররাম। আলহামদুলিল্লাহ, ইতিমধ্যে আমরার লগে দেশ এবং প্রবাস থাকি অনেকেই সংযুক্ত অইছইন। একটুতা কমেন্ট করিয়া জানাইবা, আসলে কে কই থাকি দেখরা। আমি আছি পাপলু আহমেদ, ধন্যবাদ পাপলু। দেখতা পাররা আসলে এখানে কিন্তু আমি আগেও কইছি, অনেক এখানে যারাই আসেন আসলে আত্মীয় স্বজনরে বিদায় দেওয়াত আইন, অথবা আত্মীয় স্বজন লন্ডন, আমেরিকা বা Dubai, Canada, Saudi আরব, বিভিন্ন middle east country থাকি আওয়ার পরে কিন্তু রিসিভ কইরা নেইন। আমরা দেখতাম পারি অনেক সময় অনেকেই কান্নায় বিজড়িত অইন, আর আসলে ইতা, এইসব কান্না কিন্তু সুখের কান্না। আমরা একটু আপনারারে দেখানির চেষ্টা কররাম, একটুতা কমেন্টর মাধ্যমে জানাইবা কে কই থাকি দেখরা। সিলেটের উসমানী আন্তর্জাতিক বিমানবন্দর থাকি সরাসরি prime Sylhet Facebook page থাকি আপনারারে দেখানির চেষ্টা কররাম। ইতিমধ্যে কিন্তু দেখতাম পাররাম অনেক যাত্রীরা কিন্তু ইতিমধ্যে এখানো আইছইন। আজকে ফ্লাইট আছে, যাইবা। আমরা একটু পার্কিংয়ের দৃশ্যটি দেখানির চেষ্টা কররাম। আর দেখতা পাররা কিন্তু শত শত গাড়ি কিন্তু এখানো আছে। আমরা দেখতাম পাররাম এক ভাই ওবায়দি আইরা, ভাই, ভাইরে এখন মাতাইমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা আছইন? জি, আলহামদুলিল্লাহ। কই যাইতা ভাই? না ভাই, এই তো ভাই একটা নিয়া আসছি, কাতার যাবে। আপনার ভাইরে বিদায় দেওয়াত আইছইন? জি, জি। আপনার ভাই কোন দেশে যাইরা? কাতার যাচ্ছে, কাতার। কাতার যাইরা? জি। ফ্লাইট কয়টার দিকে? ফ্লাইট তো 11টার দিকে, ওইখান থেকে। নতুন যাইরা নি না? না, ওই যাইরা নতুন। নতুন যাইরা? জি। তা আপনি একলা বিদায় করাত আইছইন নি? না, আইছইন আমার আত্মীয় স্বজন আছে। আত্মীয় স্বজন লইয়া আইছইন। ভাই, বাড়ি কোন জায়গাত? এই তো আমার বাড়ি গোয়াইনঘাট। গোয়াইনঘাট? ফতেপুর। তো কান্দা কাছা তো। জি। ভাই, নামটা একটু কইবা। আমার নাম মোহাম্মদ মাসুম আহমদ। আচ্ছা, আপনার ভাইরে তো বিদায় করা কিলাখান লাগের আপনার? খুব ভালা লাগে ভাই। ভালা লাগে? যে আগে অনেক যায় ঝামেলা ছিল, এখন কিচ্ছু নাই, অনেক সুন্দর। আচ্ছা, ধন্যবাদ। জি। আমরা দেখতাম পারি আমরার প্রবাসী চাচা ইতিমধ্যে কিন্তু গাড়ি লইয়া, আজকে ফ্লাইট আছে একটু পরে। আর প্রাইম সিলেটর ফেসবুক পেজো যারা আছইন অবশ্যই একটু কমেন্ট করিয়া জানাইবা। আসসালামু আলাইকুম। আঙ্কেল, কই যাইরা? দুবাইত। দুবাই? জি। ছুটিত আইছলা নি না নয়া যাইরা? না, ছুটিত আইছি। কত বছরর ছুটিত আছলা? না, 2 মাস। 2 মাস? জি। কত কম নি বাচ্চা? জি, জি। আর ভাই বোন কয়জন? ও, আছইন তিনজন। ও, দেখরাম ভাই একজন লগে আছইন। আন্টি আইছইন না নি? ও, আইছইন, লগে গাড়িত আইছইন। ও আচ্ছা, সকল গাড়িত আছইন। কয়টার দিকে আপনার ফ্লাইট? এই তো, 12টা 50। 12টা 50। ধন্যবাদ। ওকে। ভিউয়ার্স, আমরা আরো চাচা, ও, চাচার বাড়ি তো জানলাম না বা? বাড়ি বড়লেখা, আজিমগঞ্জ। বড়লেখা, আজিমগঞ্জ। চাচার নাম? হুসেন, মোহাম্মদ হুসেন। আচ্ছা, ধন্যবাদ। মোহাম্মদ হুসেন নামর এক চাচার লগে আমরা মাতলাম, হ্যাঁ, দুবাই প্রবাসী, আইছইন দীর্ঘ 2 মাস। জি, জি। দীর্ঘ 2 মাস ছুটি কাটানির পর তান আবার গন্তব্যস্থানে যাইরা। ইতিমধ্যে কিন্তু আমরা আছি পার্কিংর ভিতরে। আমরা আরও একটু মাতানির চেষ্টা করমু। যারা আসলে প্রবাসো যাইরা, দেখতা পাররা আসলে অনেক ভিড় কিন্তু মেইন যে স্থানো। আমি দুবাই থাকি দেখরাম। ধন্যবাদ ভাই, আমির হোসেন। ইতিমধ্যে কিন্তু দুবাইর এক ভাইরে আমরা মাতাইছি। আমরার লগে কিন্তু অনেক অসংখ্য অগণিত মায়ার ভাই বইনাইন আমরার লগে লাইভো সংযুক্ত অইছইন। আমরা সিলেটর উসমানী আন্তর্জাতিক বিমানবন্দর থাকি সরাসরি আপনারারে আজকের দৃশ্যটি দেখাইবার চেষ্টা কররাম। ঘূর্ণিঝড় চিত্রাঙ্গর লাগি কিন্তু ফ্লাইট এক দুইটা মিস অইছে, যার কারণে একটু ভিড় দেখা যার। দেখতা পাররা এখানো কিন্তু হকল আত্মীয় স্বজন যারা প্রবাস থাকি আইবা তারারে রিসিভ করিয়া নেওয়ার লাগি কিন্তু ইনো আত্মীয় স্বজনর ভিড় করছইন। আমরা আপনারারে দেখাইবার চেষ্টা কররাম যে সাইড আসলে ভিআইপি রোড যেটা হয়, আমরা ওদিকে আছি। ইতিমধ্যে কিন্তু আমরার লগে অনেকেই সংযুক্ত অইছইন দেশ এবং প্রবাস থাকি। অবশ্যই লাইভটা শেয়ার করবা। আর কে কই থাকি দেখরা একটু জানাইবা। নারায়ণগঞ্জ থেকে দেখতেছি, ধন্যবাদ ভাই। আমরা সিলেটর উসমানী আন্তর্জাতিক বিমানবন্দর থাকি কিন্তু আপনারারে দেখাইবার চেষ্টা কররাম। দেখতা পাররা কিন্তু ইতিমধ্যে অনেকেই কিন্তু ইকানো অপেক্ষা কররা, নিজর আত্মীয় স্বজন আইরা প্রবাস থাকি তারারে লইয়া যাওয়ার লাগি। আসলে দেখতা পাররা চাচাইন ভাইয়াইন হকল ইকানো আছইন। আমরা এক চাচা দেখতা পাররা, চাচারে একটু মাতাইমু, চাচা মনে হয় গাড়ি লইয়া আইছইন। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই থাকি আইছইন বা? আমরা দক্ষিণ সুরমা থাকি আইছি। দক্ষিণ সুরমা থাকি আইছইন, কিতা ফ্লাইট নেওয়ার লাগি আইছইন না কিতা? জি না, বিদায় দেওয়ার লাগি আইছি। বিদায় দেওয়ার লাগি আইছইন? জি, জি। কই তাইন বিদেশে যাইতে যাইন? ইউকে যাইতা, ইউকে। কই, তাইন কই এখন আছইন? তাইন অনে ইমিগ্রেশনো ঢুকছে। ভিতরে গেছইন। কয়টার দিকে ফ্লাইট তান আজকে? 1টা 15। 1টা 15। জি। চাচার বাড়ি কোন জায়গা? দক্ষিণ সুরমা? দক্ষিণ সুরমা। মুরব্বী চাচার নামটা কও বা? মোহাম্মদ বাবরু মিয়া। বাবরু মিয়া। ধন্যবাদ চাচা। ইতিমধ্যে কিন্তু আমরার পেজো কিন্তু অনেকও দক্ষিণ সুরমার আছইন, কারণ সিলেটর পেজ যেহেতু সিলেটর মানুষ আছইন বেশি, দেখতা পাররা। কাতার থেকে দেখরাম ভাই, ধন্যবাদ। ঠিক আছে ভাই। ফরিদুদ্দিন আহমদ, আলহামদুলিল্লাহ। অনেকেই কিন্তু কমেন্ট কররা, ভালা লাগের। আমরা আরও একটু মাতানির চেষ্টা করমু, ইকানো আরও আছইন, অনেকেই ইকানো আছইন। আমরা ওই এক চাচারে মাতাইমু, চাচার, যারা আমরার লগে লাইভো সংযুক্ত আছইন অবশ্যই থাকবা। আমরা ইতিমধ্যে আছি কিন্তু ভিআইপি রোডো, যেখান দিয়া ভিআইপি গাড়িগুলা ঢুকে। যাই হোক, আমরার আর মুরব্বী চাচা যাইবার সময় চাচার মাত হুনিয়া গেছে, লেগে চাচার কান্দাত আইছে। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি বা? জি, আলহামদুলিল্লাহ। বিদেশ যাইতা নি না যাত্রী নেওয়াত আইছইন না দেওয়াত আইছইন? যাত্রী দেওয়াত আইছি। দেওয়াত আইছইন। কোন জায়গা থাকি আইছইন চাচা? জাউয়া থাকি। জাউয়া কোন গাঁও বা? জাউয়া কোন গাঁও? হ্যাঁ? জাউয়া বাজার। যাত্রী কোন জায়গাত যাইরা? যাত্রী সুইল্যান্ড যাইরা, স্পেন। স্পেন যাইরা। জাউয়া মেইন বাজারো নি? জি, জি। জাউয়া তো আমরার আত্মীয় স্বজন আছইন বা। জি, আলহামদুলিল্লাহ। আমরা আত্মীয় স্বজন এলাকার মানুষ। তো যেইন যাইরা তাইন কইতে? তাইন গেছইন কি ভিতরে? ভিতরে দিলাইছইন না নি? আপনার কিতা অইন তাইন? হ্যাঁ, আমার দামান। আপনার দামান? জি। আলহামদুলিল্লাহ। ধন্যবাদ চাচা। আর তান মেয়ের জামাইরে তাইন বিদায় দেওয়াত আইছইন চাচা। আমরা জাউয়ার এক মুরব্বী চাচার লগে আলাপ করলাম। আমরা দেখতা পাররা ইকানো আমার আরো ভাই আছইন জাউয়ার, একটু পরিচিত অইমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি অয়। কই থাকি আইরা ভাই আর কই যাইবা? আমরা আইছি জাউয়া বাজার থাকি, আমার ভাইরে বিদায় দেওয়াত। আচ্ছা, আচ্ছা, আপনার ভাইরে বিদায় দেওয়াত, তাইন বিদায় দিলাইছইন? জি অয়, তাইন হামাই গেছইন। কয়টার দিকে যাইবা তাইন? তাইন ইখান থাকি ফ্লাইট অইবো 12টা 20-ও। 12টা 20-ও ছাড়বো গাড়ি? জি অয়। প্লেন? জি অয়। ভাইর নাম? আমার নাম গোলাম মোস্তফা পাশা। পাশা। জাউয়া মেইন বাজারো নি এখন? জি অয়, জি অয়। জাউয়া আতা চেয়ারম্যান চিনইন নি? জি অয়। আমার তালই। আপনার তালই রে? জি অয়। আমরা রাজু আমার ফ্রেন্ড, অনেক আমরা জি অয়, রাজু ভাই চিনি আমরা। চিনছইন নি? জি অয়। তারা তো ইউকে আছে। জি অয়, তারা অল ফ্যামিলি ইউকে। আপনার তারা সম্পর্কে কিতা তারা? কিছু আত্মীয় নি না? আমরার চাচা লাগইন। চাচা, চাচা। আমিও তোমার চাচা। জি। ধন্যবাদ। জি, ধন্যবাদ ভাই। ভিউয়ার্স, আমার জাউয়ার এক ভাতিজা। আসলে আমরা আত্মীয় যেখানো, আমরা আত্মীয়র সম্পর্কে ভাতিজা, ওই হিসাবে আমিও ফান করি, ভাতিজা কইলাম। আলহামদুলিল্লাহ, আবুল বশর, আমি দুবাই থাকি দেখরাম, সৌদি আরব থাকি দেখরাম। আলহামদুলিল্লাহ, অনেক প্রবাসী ভাই বইনাইন কিন্তু আমরার লগে ইতিমধ্যে লাইভো সংযুক্ত অইছইন দেশ এবং প্রবাস থাকি। দেশরও অনেকেই কমেন্ট কররা, সিলেটের মোগলবাজার থাকি বাদশাহ আহমেদ ভাই, ধন্যবাদ। তো ভাই, একটু ভিডিওটা শেয়ার করবা। আসলে সিলেটর উসমানী বিমানবন্দর আমার পেজো আসলে সচরাচর এরকম লাইভ নাই। আমরা অনেক সময় অনেক রাজনীতিবিদ বা সামাজিক ব্যবসায়িক অকল আইলে আমরা রিসিভ করাত আই, অনেক সময় নিউজ করি। এরকম আসলে খোলা নিউজ করছি না কোনো সময়। দেখতা পাররা ইকানো কিন্তু যেরা আছইন সকলেও নিজর আত্মীয় স্বজনরে বিদায় দেওয়ার লাগি কিন্তু ইকানো আইছইন। অনেকেই স্মৃতি চারণের জন্য ছবি তুলছেন, আপনারা দেখতা পাররা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মোল্লা ভাই, কই থাকি আইছইন? আমি মৌলভীবাজার থাকি। বিদেশ যাইতা নি না কেউরে রিসিভ করাত আইছইন না বিদায় করাত আইছইন? বিদায় করাত আইছি। বিদায় করাত আইছইন, কই থাকি? জি, মৌলভীবাজার থাকি, রাজনগর থানা। যাইতা কোন জায়গাতে? কাতার, কাতার। কাতার। জি। আপনার কিতা? আমার সম্বন্ধিক। সম্বন্ধিক? জি। সম্বন্ধিক বা এরা বা দামান হকল বিদায় করাত তো আত্মীয় স্বজন আইরা। জি। তো আপনি একলা আইছইন নি তে? জি না, আরো আছইন। আছইন নি? জি। আচ্ছা, আপনি যে আপনার সম্বন্ধিক কইলা, বিদায় দিরা, তাইন নতুন গেছ যাইরা নি না আরো গেছইন? আরো গেছইন, ছুটিত আইছলা, ছুটিত যাওয়ার পথে। কতদিন ছুটিত আছলা? 1 মাস 8 দিন। বিদায় বেলার অনুভূতিটা কিলাখান লাগে? দুঃখজনক। দুঃখজনক। মানে সুখের দুঃখ। জি। যেটারে কয়। ই কান্না আমরা সুখর কান্না। জি। ধন্যবাদ মৌলভীবাজারর ভাই। আমরা কিন্তু অনেকর লগেই আলাপ কররাম, আসলে সকলর অনুভূতিটা জানার চেষ্টা কররাম। আর বিভিন্ন সময়, সময় সাপেক্ষ অনেক জিনিস আমরা তুলিয়া ধরি আপনারার মাঝে। আমি দেখতাম পাররাম আমার আরক ভাইয়ে পানি খাইরা। আসলে গরমর সময় পানি খাওয়ার কথা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই, কিতা প্রবাসী নি? জি না, আমি বাংলাদেশি। প্রবাসী নিয়া আইছি আর কি। ভাই, দেখতে তো লাগের ভাই প্রবাসী। মাশাআল্লাহ, মাইন্ড করবা না। ভালা, ভালা আছইন ইনশাআল্লাহ। আমরা তো বিদেশ না গেলেও কিন্তু অনেক দেশিও তো অনেক বিদেশির লাখান লাগে, খালি বিদেশ গেলে গিয়েও খালি বিদেশি লাগে। আপনারা ভাই লাগের মিডি সৌদি আরব থাকি আইছইন। বুঝছো নি বাবা, আছইন ভালা নাইন ইনশাআল্লাহ, আল্লাহর রহমতে। দোয়া করইন যেন আমরার লাগি। আশা করি বিদেশি অকল লইয়া আইছি এয়ারপোর্ট, আসলে খুব ভালা লাগে। আর একটা তো ভালা লাগে না, কষ্টদায়ক, যেমন বিদেশি অকল লইয়া আইছি হিসাবে তারা আমরারে অনেক মানে কয়েকদিন লইয়া চলাফিরা করছি, মায়া মহব্বত লাগাইয়া আজকে হয়তো তারা বিদায় লইয়া যারগি, আসলে কষ্টদায়ক লাগে। আর এক পর্যায়ে ভালো লাগে। অনুভূতিগুলো জানার লাগি এই মুহূর্তে prime Sylhet Facebook page থাকি লাইভও আইছি। সময় সাপেক্ষে অনেক সময় আমরা আই, তো বিদায় বেলাটা কিরকম লাগে? খুব কষ্টদায়ক লাগে আসলে। অনেক দিন পরে দেখা অইলো, দেখা অওয়ার পরে অল্প দিনে কিছু মায়া মহব্বত লাগাইয়া আরো বেশ কষ্ট লাগে। কষ্টটা কষ্টর কষ্ট না সুখের কষ্ট? না, আসলে কষ্টর যে, সুখের কষ্ট, আসলে যেটা, এই যে কষ্টর কষ্ট না, সুখের কষ্ট। তো তার শেষে সুখর লাগি তো বিদেশ যাওয়া, আর নাইলে তো বিদেশ যাওয়ার দরকারও পড়ে না বাংলাদেশ থাকি। এখানে বাংলাদেশ থাকি যাইতাম। আসলে হয়তো কিছু জীবনর তাগিদে জীবনর তাগিদে যাইতে হয়। ধন্যবাদ। আমার তো বাড়ি বুরুঙ্গা উসমানীনগর থানা পড়ছে, বুরুঙ্গা ইউনিয়ন পড়ছে। আচ্ছা, উসমানীনগর। জি, উসমানীনগর। নাম? আমার নাম মোহাম্মদ আতিক মিয়া। আলহামদুলিল্লাহ। আমরার এই পেজে অনেকেও আছেন, ধন্যবাদ। ধন্যবাদ আপনাকে। আমার এক উসমানীনগর ভাইর লগে সাক্ষাৎ অইলো। কই বা শুয়েব ভাই, তুমি দেখা যায় অনলাইনো আছো, ওই দেখো তোমার উসমানীনগরর ভাই। আসলে ইনো যেরাও আছইন, হকলেও কিন্তু নিজর আত্মীয় স্বজনরে বিদায় দেওয়ার লাগি আইছইন বা আত্মীয় স্বজনরে নেওয়ার লাগি আইছইন। আর বিশেষ করি তো আপনারা জানইন, আমরা সিলেটবাসী বেশিরভাগউ প্রবাসো আছইন, আমরার ভাই বইনাইন আত্মীয় স্বজন। আমরা আছি এই মুহূর্তে সিলেটর ভিআইপি যে road, VIP range যেটারে কয়, আমরা অউ স্থানো আছি। আমরা দেখতা পাররা, আমরার ক্যামেরার সামনে এক মুরব্বী চাচা আছইন, চাচারে একটু মাতাইমু, আপনারা আমরার লগে থাকবা। চাচা, আসসালামু আলাইকুম। সালাম। কই থাকি আইছইন বা মুরব্বী চাচা? ওখানো, ওখানো, মুখো, মুখো। কোনো আসলে মাঝগাঁও থাকি। মাঝগাঁও থাকি? ইয়ো। বড়লেখা মাঝগাঁও। বড়লেখা। ইয়ো। তো চাচা, ইখানো কারে বিদায় করাত আইছইন বা? নেওয়াত আইছি। নেওয়াত আইছইন? ইয়ো। আমরা জানি সচরাচর ইনো যেরাও আইন, কেউ নেওয়াত আর কেউ দেওয়াত। ইয়ো। তো আপনার কে আইরা বা চাচা? আমার ভাই এগুয়া। আপনার আপন ভাই আইরা? ইয়ো। কোন দেশ থাকি? মামুর ঘরর ভাই। ফুফুর ঘরর ভাই? কাতার থাকি। কাতার থাকি আইরা। তো চাচা একলা আইছইন না আরো আত্মীয় স্বজন? না, আছে, ও আছে না, ও আরো দুইজন ও গাড়িত আছে। ও, এই কিতা আপনার? আমার মামুর ঘরর ভাই। আচ্ছা, মামুর ঘরর ভাই, ফুফুর ঘরর ভাই হকল আইছইন। ইয়ো। কাতার থাকি তাইন আইরা, তানে নেওয়াত। ইয়ো। কত বছর পরে আইরা দেশো? তাইনও বেশি দিন গেছে না, বেমার পড়িয়া এখনো দেশো ছুটিত আইরা। ছুটিত আইরা। আচ্ছা, আচ্ছা, ধন্যবাদ। আমরা যে রোডটা দেখাইরাম, ইটা ভিআইপি। একটু আগুয়াউক্কা আপনে। আসলে আমার এক ভাইয়ে দূরে থাকি কিতা কইতা চাইরা, একটু জুরে জুরে কউক্কা, শুনিলিমু আমরা। আমরা কি ইন্টারন্যাশনাল এয়ারপোর্ট? হ্যাঁ, জি। এত মানুষ যে কষ্ট করা, তারা উবাই রইছে, একটা বইবার কোনো প্লেস নাই, একটা নাইস কোনো জায়গা নাই, যে মানুষ অত কষ্ট করি আইছে, একটা মানুষ যখন বাইরে যাইবো, তখন চার পাঁচটা মানুষ তো লগে এমনিও আইবো, আত্মীয় স্বজন আইবো, ঠিক আছে না নি? কিন্তু রোহিঙ্গার মতো সব মানুষ খাড়া, কোনো প্লেস নাই বইবার, এত বড় এয়ারপোর্ট, কিন্তু এটা ছোট্ট কোনো প্লেস নাই যে এই মানুষটা বইতো, বইয়া সুন্দর করে বিদায় দিত, বুঝছেন? তো এটা আমরা কর্তৃপক্ষ দৃষ্টি আকর্ষণ করা হয়। আপনারা একটু তা জানাইবা, ভাইর বয়েসটা হুনছইন নি, ভাইর মনর আবেগর কথা, আসলে সুন্দর কথা। ইখানো যেরা আমরা আইছইন, হকলউ কিন্তু আমরা সিলেটি। আর ইখানো আসলে বসার একটা সুন্দর একটা প্লেস নাই, যার যে কথাগুলা ভাইয়ে কইরা একটু তা আপনারা কমেন্ট করি জানাইবা, ভাইর কথাটা শুনছইন নি। আসলে সুন্দর একটা কথা তুলিয়া ধরছইন। আমরা লাইভ যোগে একটু শুনানির এবং দেখানির চেষ্টা কররাম, আসলে ইখানো বওয়ার প্লেসটা নাই। এই মানুষগুলো সব উবাই রইছে, কিন্তু তারা কোনো বইবার কোনো প্লেস নাই। ধন্যবাদ। কিন্তু ঘন্টার পর ঘন্টা, অনেক সময় 3 ঘন্টা, 4 ঘন্টা কিন্তু উবা লাগে। আসলে অনেকে শুনরা না, দুঃখিত ভাই, আমি কইয়ার আপনার কথা। ভাইর মনর কথা অইলো গিয়া, দেখউক্কা, ইনো কিন্তু যেরা আছইন আমরার হকল বয়সর চাচা, চাচি, ভাই, বইনাইন, ইনো আসলে বওয়ার প্লেসটা নাই। ভাই যেটা কইতা চাইরা, কইছইন। আসলে অনেক দূরে থাকি মাতিরা, যার কারণে আপনারা শুনতা পাররা না। আর যারা আছইন একটু তা এদিকে খেয়াল রাখবা যাতে যারা আইন এয়ারপোর্ট থাকি। ধন্যবাদ। আমরা কিন্তু আছি ইতিমধ্যে সিলেটর উসমানী আন্তর্জাতিক বিমানবন্দর। আমরা আরও একটু বিমানবন্দরর দৃশ্যটা দেখাইবার চেষ্টা করলাম। যারা আমরার লগে আছইন, অবশ্যই লগে থাকবা। আমরা সিলেটর উসমানী আন্তর্জাতিক বিমানবন্দর থাকি সরাসরি অনেকর লগে আমরা কিন্তু আলাপ করছি, কথা কইছি, অনেকর অনুভূতিটা জানছি। আসলে প্রবাস, যারা প্রবাসী আছইন, অনেক প্রবাসীর লগেও আলাপ অইছে, অনেক দেশর অনেকর লগে আমরা আলাপ অইছে। আমরা কিন্তু ইতিমধ্যে এয়ারপোর্টর মেইন লঞ্জর সামনে আছি। আমরা দেখতাম পারাম অনেকেই কিন্তু ইখানো আইছইন, দেশ এবং প্রবাস থাকি আমরার লগে অনেকেই লাইভো সংযুক্ত আছইন। আমরা আপনারারে একটু দেখানির চেষ্টা কররাম সিলেটর উসমানী আন্তর্জাতিক বিমানবন্দরের দৃশ্য। আসলে সত্যি মনোমুগ্ধকর একটি পরিবেশ, এখানে অনেক স্মৃতি বিজড়িত থাকে, হাসি কান্না। আসলে যেখানো যারাও হাসি কান্নায় মেতে আছইন সকলেও, আসলে সুন্দর একটা দৃশ্য আমরা দেখানির চেষ্টা কররাম। সুখে দুঃখে অনেক আমরা আছি এই মুহূর্তে উসমানী আন্তর্জাতিক বিমানবন্দরের মেইন গেইটর সামনে। আপনারা দেখতা পাররা অনেক প্রবাসী অকল কিন্তু ইতিমধ্যে আইছইন, প্রবাসর উদ্দেশ্যে যাত্রা নিবা। অনেক আত্মীয় স্বজন আইছইন আসলে বিদায় করাত। আমরা আপনারারে দেখাইবার চেষ্টা করলাম। যাই হোক, আমরা দীর্ঘ সময় কিন্তু আপনারারে লাইভ যোগে দেখানির চেষ্টা করছি। দুবাই থাকি দেখরা, ধন্যবাদ মামা। আলহামদুলিল্লাহ, ভিউয়ার্স, দেশ এবং প্রবাস থাকি আমরা অসংখ্য অগণিত মায়ার ভাই বইন আমরার লগে লাইভো সংযুক্ত আছলা, আপনারারে দেখাইছি আজকে উসমানী আন্তর্জাতিক বিমানবন্দরের সুন্দর এই দৃশ্য। যাই হোক, যারা এই মুহূর্তে লাইভো সংযুক্ত আছইন এবং পরবর্তীতে লাইভো সংযুক্ত অইবা, লাইভটা অবশ্যই শেয়ার করবা। সেই সাথে সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।